सो हेलो गाइज वेलकम बेक टू माय यूट्यूब चैनल। सो गाइज बहुत दिन पास आज आपको मजा इंटरेस्टिंग प्रैंक लगाई और प्रैंक तो सभी भल पाए लाइक कर कमेंट कर और चैनल तो सब्सक्राइब कर और गाइज सदा इतना मजा मजा भिडियो लो आम सो चाई थक। हम ए बैदे आस ऊर इतना मेथ्सर क्लास हम एक सेकेंड मेथ्स क्लास हम हेल्प एट पारा निकी हेल्प एट पारा निकी हेल्प एट पारा निकी मानने मोर माये फोन कर माये जिंदी आगे पाई मैंने मोर गार्लफ्रेंडजी आगे सो लग कर लगे मैंने मैं कैसे एक्सट्रा क्लास आज तुम एक्सट्रा क्लास पारा निकी पारा निकी हाँ फोन लगा हेलो मा ये मैं एक्सट्रा क्लास आ बैदे बहि बैदे पढ़ा मैं आज हम मोबाइल तो यूज कर दी अलग टाइम बैदे कह दू हेलो कह दुनब एक्सट्रा क्लास एक्सट्रा क्लास आ हेलो मजा आया और मैं ये जो मजा है हेलो शुनिल सर एक्सट्रा क्लास हम अलग जो देरी हम हाँ मैं इतना कलेजते आसो मैं हम दे थैंक यू देरी के जाम दे हैप्पी वैलेंटाइन ना पूरा हैप्पी वैलेंटाइन तुम्हारा वीडियो कॉल में वैलेंटाइन वीडियो कॉल में कथा कब पार निकी कथा कब पार अलग टाइम टाइम दिबा नी कथा आसे मतलब ओखमे बुझी पा भलके बुझी पा माने एतु की माने कथा आसिल कुरियो पाइम नेकी माने मोर मा किने कोलु माने मुजे म तुमाक इने कोलु माने वैलेंटाइन डे कारण आइछु बुली माने मोर गर्लफ्रेंड जनी आसिले हसके तसेत आसिले माने तार लगत इतिया माने टाग लक करबो आइछिल म ता एइटा आसे माने लक करबा होते कोइ आसे अब आसन तोमार लगत कथा आसिले माने टाग लक करबा होते তাইক তাইক মাতিছিল চাৰে এঘাৰটাত মই আহিলোঁ পাই তাক দেখিলোঁ তাক বেলেগ অৰ্ডাৰ কৰি হা তাইক সুধিলোঁ মই কোন হয় সুধোঁতে তাই ক'লে যে বয়ফ্ৰেণ্ড হয় বুলি ক'লে মই ক'লোঁ তিনি বছৰ মূলৰ ৰিলেশ্যনশ্বিপত আছিলে মই ক'লোঁ তেতিয়া মই কোন তাই কৈছে তুমি কোনো নহয় বুলি ক'লে হা বহুত বেয়া লাগিলে তাইক এনে ফুল চুল চব আনিছিলোঁ বাট কিন্তু তাই বেলেগক বোলে ভাল পায় এতিয়া এতিয়া মই কি কৰিম ক'বা নেকি মন বহুত বেয়া তিনি বছৰ মূলৰ ৰিলেশ্যনশ্বিপত আছিলে অ ওচৰত আহা না গার্লফ্রেন্ড কত এই সুকত হাই সাথে মো দুঃখ তুমি নুবুঝিবা আবি কি বাতায়েগা ও হ্যাপি ভ্যালেন্টাইন ডে তোমার আছে ভ্যালেন্টাইন নাই তোমারও নাই মোরও নাই সেম সেম তোমার আছে না তুমি যে জায়গাত পড়া নাকি কোন ক্লাস ফার্স্ট ইয়ার ঋতুমণিহঁতক চিনি পোৱা চিনি পাওঁ মোৰ লগৰ হয় এতিয়া ফুলচুল আনিছিলে ফুলচুল আনিছিলোঁ মানে 150 টকা দি কিনি আনিছিলোঁ তাকো মাৰ দেউতাৰ মানি বেগৰ পৰা চুৰ কৰি আনিছিল পইচাটো কি কৰিম এতিয়া কোৱা তুমি বহুত দুখ ছোৱালীজনী কোৱা ছোৱালীজনী চুকত বহি আছে তাৰ ওচৰত গ'লে তাৰ বয়ফ্ৰেণ্ডে ধৰি মাৰিব মোক অ শুনা না এতিয়া শুনাচোন তোমাক দিব পাৰিম নেকি ইনে জাষ্ট তুমি ফ্ৰেণ্ড হিচাপে দিম গাৰ্লফ্ৰেণ্ডো নাই বাদ দিয়া গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড নবনাওঁ বিয়া নেপাতো এনে ফ্ৰেণ্ড হিচাপে দিব পাৰিম তোমালোকক কাৰোবাক শুনা 150 টকা এনেই যাওঁ দি দিছোঁ ফ্ৰেণ্ড হিচাপে দিম যিটো মানে মোৰ ফ্ৰেণ্ড যদি তোমালোকক ফ্ৰেণ্ড হ'বা না চোৱাবা চেন চেন মাৰি মিলাই আছে ইমান ধুনীয়াকৈ আনিছিলোঁ কি কম আৰু এতিয়া 150 টকা আনিছিলোঁ কি কৰিব বহিব পাৰিনে একো নাই না বহিলে ইয়াত বহিলে একো নহয় প্ৰব্লেম হ'ব নেকি ইয়াত বহি আছে যে এতিয়া কিবা প্ৰব্লেম হৈছে নেকি অঁ এতিয়া মই ফুলটো আনিলোঁ গাৰ্লফ্ৰেণ্ডো তাত বহি আছে গাৰ্লফ্ৰেণ্ডে জানো মোতকৈ ধনী চাগে মইতো ধনী চনী গ'লা নহয় তাই মোক লগত 3 বছৰ ৰিলেশ্যন মেৰে পাছ কোই ফাজ নি হে মুঝে মাফ কৰ দে আপ লোক সারে কিন্তু এটা কি হল জানো ফটোখন পাটু পৰি গ'ল দেখো নাই ৰিয়েল হয় ৰিয়েল নহয় কিনি আনিছিলোঁ মই দিব পাৰিম কাক তোমাক জাস্ট ফ্ৰেণ্ড হিচাপে তোমাৰ বয়ফ্ৰেণ্ড আছে মই জানো হয় নাই
আর মোর নাই নাই বাদ দিয়া পাছত চাম তুমি চাই দিবা পাছত চাই দিবা না সো এটা তুমি ফ্রেন্ড হিসাবে লো আজি ভ্যালেন্টাইন ডে যেটি আর তোমার ঘর কত নই আভৈ ও আচ্ছা রিয়েল ঘর ইয়াতে না কোবাত রুমত থাকা নাকি গম পাইছো লইলো আর এটা চলো ঠিক আছে লব পাইবা ফ্রেন্ড হিসাবে তুমি নলুয়া হ্যাঁ তুমি ললে ভাল আছে তুমি সিঙ্গেল আছিলা অ ফ্রেন্ড হিসাবে সিঙ্গেল ফ্রেন্ড হিসাবে মানে তোমাক দিলে তা বেশি ভাল লাগে ন কিন্তু একো নাই একে দিম মই এতিয়া দোয়া তেনে পেলাই নিদিবা কিন্তু হ্যাঁ বহুত চোৱা দামত কিনিছো এটা দিয়া বিশ টকা এইটো মই বেছি আছো ফুলটো দিয়া বিশ টকা দিয়া ए बॉयफ्रेंड को दे देना बॉयफ्रेंड किधर पर है कहाँ डेढ़ सौ टका नहीं सुबह खड़ा दिया बीस टका नहीं है कुछ मत ना ना तब तो नहीं ऐसा लगा मेरा मजाक तब तो नहीं कितना का है नहीं साव ना लगे तो तुम्हारे दी सुमूर फल पा मैंने मुझे गर्लफ्रेंड को ना तुम्हें मुझे आदि पा हाल फ्रेंड हो पा नहीं तुम ही हो पा ना नहीं हम तुम्हारा नाम तो हाँ আর তোমার সুমিতা বহুত কিউট নেম দে ছোৱালীজনীও কিউট তোমার নামটো কিউট চোৱা এই মোবাইল চোবাইল রাখি দিলো একো প্রেঙ্ক চেঙ্ক হয় নাকা ললাটো ভাল পাইলা ভাল পালো ইনস্টা আইডিটো দিয়া নম্বৰটো নিদিয়া যদি ইনস্টা ফলো কৰিম ফলোবেক দিবা কথা পাতিম কেতিয়া একো উল্টা পুল্টা নাই কৰা কিয় উল্টা পুল্টা কৰিম কোৱা ইনস্টা আইডি দিয়া কোৱা ইজন নেম কোৱা मेरा इंस्टा आईडी अपना अकाउंट नहीं है किसका है बॉयफ्रेंड का नहीं बॉयफ्रेंड का भी नहीं मतलब किसका है ऐसे अपलोड्स नहीं है कुछ भी ए एको ना एको ना पाटीम ना तेरा फ्रेंड हम दीदी अखुना आमी ভাল फ्रेंड हलु जे तुमा के तुमा लोग केने कांटेक्ट करिम व्हाट्सएप नंबर तो नखुजो फर्स्टत तुमी नि दियाओ दिबा व्हाट्सएप नंबर दिबो पाइल दिबो परा मै को बेला ना मै तुमने तो जाने मै ভাল लरा बोल निजा टाइम निजे कइसु दिबा ने कोना पाटीम आईडी ले ला तुमी फॉलो कर दिया मारा দিয়া মই মাই দিম আইডি তুমি ওলাব নোৱাৰিবা বহুত কিবা কিবি লিখা আছে লিখা বয়ফ্ৰেণ্ড লাভাৰ অঁ অ' তুমিও চাৰ্চ কৰা তুমি ফ'ল' মাৰি দিয়া না